해외에선 쉘 하나당 5유로 이상씩 갈 정도로 고급 재료로 취급받는 거를 우리는 무게로 달아서 팔 정도로 저렴한 가격에 먹을 수 있거든요. 오죽하면은 외국인들이 우리나라 마트에서 파는 굴 가격을 보고는 믿을 수가 없어요. 저거 거짓말이다 이렇게 생각할 정도죠. 그런데 최근에 우리나라에서도 하나당 2,250원짜리 굴이 등장했습니다. 물론 여전히 개당 8,000원, 1만원씩 하는 유럽에 비하면 저렴한 거지만은 마트에서 파는 300g에 3,000원 정도 하는 봉지굴을 생각하면 확실히 비싼 거죠. 도대체 이 굴은 뭐가 특별하길래 이렇게 비싼 걸까요? 오늘 해시태그에서 알려드릴게요.